హలో స్టూడెంట్స్, వెల్కమ్ టు డైమెన్షన్స్ కోచింగ్ సెంటర్. అప్కమింగ్ బ్యాంక్ ఎగ్జామ్స్లో ఎక్కువగా మనకి స్టూడెంట్స్ డిఫికల్ట్గా ఫీల్ అయ్యే టాపిక్ విచ్ ఇస్ టైమ్ అండ్ డిస్టెన్స్. దాంట్లో మనల్ని ఎక్కువగా కన్ఫ్యూజ్ చేసేది ఏంటి, ఆ పర్టికులర్ క్వశ్చన్ ఏంటి అనేది ఇప్పుడు చూపిస్తాను చూడండి. సో టైమ్ అండ్ డిస్టెన్స్లో a man has to walk a distance of 20 kilometers from his house to his friend's house. He walks at a speed of 5 kilometers per hour and after every 30 minutes he takes rest of 5 minutes. సో ఎంత టైం పడుతుంది అనేది క్వశ్చన్. మామూలుగా 20 కిలోమీటర్స్ కనిపించింది, సో స్పీడ్ కనిపించింది కాబట్టి మనకి టైం కావాలంటే డిస్టెన్స్ బై స్పీడ్ వేసుకొని ఆన్సర్ పెట్టేస్తారు. బట్ అది ఎగ్జామ్ పాయింట్ ఆఫ్ టైంలో ఉన్న టెన్షన్తో అలా పెట్టేస్తుంటారు. బట్ అది కాదమ్మా ఆన్సర్. కొంచెం ఎగ్జామ్లో క్వశ్చన్ని చూడడం ఒకటే కాదు, డైరెక్ట్గా ఆన్సర్ వచ్చిందా లేదని కాదు, క్వశ్చన్లో ఏంటి ఇచ్చారు అసలు మీరు ఏం కనుక్కోవాలి అది చూసుకోవాలి. సో వాళ్ళకి ఫస్ట్ ఒక కండిషన్ ఇచ్చారు, ప్రతి అరగంటకు ఒకసారి హీ విల్ టేక్ రెస్ట్ ఆఫ్ 5 minutes. సో అది చూసుకోండి. ఫస్ట్ అసలు ఎంత టైం పడుతుందో చూద్దాం. 20 kilometers డిస్టెన్స్, తన స్పీడ్ 5 అన్నారు, టైం వచ్చేవాడికి 4 hours పడుతుంది. వాళ్ళు ఇచ్చిన క్వశ్చన్లో 30 minutesకి ఒకసారి 5 minutes రెస్ట్ తీసుకుంటున్నాడు కాబట్టి 4 hours ఎన్ని 30 minutes ఉంటాయి? 8 30 minutes ఉంటాయి. బట్ 8 5 40 అని తీసుకోకూడదు, 8 5 40 minutes అని తీసుకోకూడదమ్మా. ఎండింగ్కి వచ్చిన తర్వాత ఇక రెస్ట్ ఏముంటుంది? సో 7 breaks తీసుకున్నట్టుగా తీసుకోవాలి. మామూలుగా పడుతుంది 4 hours, 7 breaks తీసుకుంటాడు. ఫర్ ఎవ్రీ బ్రేక్ హీ విల్ టేక్ రెస్ట్ ఆఫ్ 5 minutes. 7 into 5 విచ్ ఈస్ 35 minutes. సో ఓవరాల్ టైం వచ్చేవాడికి 4 hours 35 minutes పడుతుంది. ఓకే, దిస్ ఈస్ ద వే వీ హ్యావ్ టు క్యాలిక్యులేట్ దిస్ టైప్ ఆఫ్ క్వశ్చన్. ఎస్, సో సేమ్ మోడల్ క్వశ్చన్ ఉంది. దీన్ని మీరు ఆన్సర్ చేసి నాకు కమెంట్ సెక్షన్లో ఆన్సర్ చేయండి, దీని ఆన్సర్ ఏంటి అనేది. ఫర్ మోర్ ఇన్ఫర్మేటివ్ వీడియోస్ ప్లీజ్ డూ సబ్స్క్రైబ్ టు అవర్ ఛానల్. థ్యాంక్ యూ.